টাউনো পড়ছে, গোয়েন্দা ইশারা বুঝছে, পুলিশ ফেল অইয়া যায়, কুকুর ফেল নায়। এর মাঝে সেরা কুকুর তারা লইয়া আয়। যে সময় পুলিশে লাশ পায় না, কুকুর ছাইড়া যায়, লগে অইয়া কুনু লাশ থইলায়, কুকুরে কইলায়। মানুষ থাকি 1000 গুণ শ্বাসর ঘ্রাণ বেশি কুকুরে পায়। এরলাগি কুকুরে গোয়েন্দাগিরি করিলায়, মানুষ থাকি বেশি তার ক্ষমতা দিছে আল্লায়। এরলাগি গরু জবো করলে পয়লা কুকুর আয়, কুকুরর দাওয়াত নাই। ই খবর কিলা পায়? পাড় থাকি বারাইয়া বাতাসো কইলায়, কে গরু জবো করলায়, অউ আইয়া বই থাকে বাড়ি অয়। অউ প্লেন যে সময় ল্যান্ড অইয়া যায়, তারা লামে না, কুকুর লামায়। কুকুর লামিয়া শ্বাস টানিয়া দেখে ইনো বোমা আছে নি না নাই। যেমনে দেখে বোমা নাই, অউ সিগনাল লাগায়। সিগনাল জানা আছে, অত গুইন্দা চাকরি করে। কয়, "Come any time, open the door, no objection in this matter, sir." দরজা খুলউক্কা, সুন্দর অইয়া লামউক্কা, তুমারে কেউ মারতো নায়, আমি শ্বাস নিছি, ইনো বোমার কুনু আভাসও নাই। এরপরে তারা লামিয়া যায়, লামিয়া এমন পাজারু গাড়ি পায় যেটা আমার বাপরও দেখা নাই। অউ গাড়ি চড়িয়া এমন হোটেলো যায় যেন আমি জীবনে যাওয়া সম্ভব নায়। অউ হোটেল থাকি হেলিকপ্টারে রিজার্ভ কইরা সিঙ্গাপুর গিয়া নাস্তা কইরা আয় কাফিরর পুয়ায়, এরপরেও টেকার শেষ নাই। মুসলমানর ছেলে বাংলা থাকি সৌদি আরব যাইতো, তার টিকেটর পয়সা নাই। এসব কিতার দায়? উত্তর নবীরে মাতাইলে পাওয়া যায়। الدنيا سجن المؤمن وجنة للكافرين. দুনিয়া অইলো মমিনের কারাগার, আর কাফির গোষ্ঠী যারা, তারা শান্তির অপার। এরা আইছে বেহেস্তিও স্বাদ জমিনো পাইবার দায়, আর মুসলমান আইছে দুজখর কষ্ট জমিনো নিবার দায়। মরণের পরে কবরর ঘরে মুসলমান যায়, এমন শান্তি পাইবো যেটা কাফিরর বাপরও জানা নাই। এরলাগি মুসলমানে ধৈর্য ধরবায়, জীবন কাটাইবায়, নমাজ পড়বায়, নবী মানবায়, চিরশান্তির জান্নাত আছে আপনার আমার অপেক্ষায়। জান থাকতে চাইও নবীর ধর্ম ছাড়বায়। ভাইয়াইন, অউ আল্লার রসুলে ফরমাইরা, "إن من عبادي من لا يصلح إيمانه إلا بالصحة، لو أسقمت لكفر." কিছু কিছু মাইনষরে আমি তকদির লেখবার বেলায় সুঠাম দেহের মালিক বানাইলাম, আমি তানরে জিকাইলাম, "তুমার মন কি চায়?" সে বলছে, "আল্লাহ, আমার দেহের ভিতরে রোগ ভোগ দিও না, আমারে সুস্থ রাখবায়।" অউ আমি সুস্থ দিছি, কইছি, "তুমি আমার শুকরিয়া করবায়।" ই সুস্থ স্বাস্থ্যর এই অর্থ নায়, cricket, football, running, অতা করবায়, কুস্তি খেলবায়, মানুষ মারবায়, পরার জমি দখল করবায়, ডাকাতি করবায়, ইলা জুলুম করলে মানতাম নায়। ই সুস্থ স্বাস্থ্য দিছি আমার শুকরিয়া পাশে আবদ্ধ অইবার দায়। যেমনে অসুস্থ মানুষ দেখবায়, তখন আপনে পড়তে অইবায়, "الحمد لله الذي عافاني كثير من الآفات." আল্লায় একজন মানুষ দেখাইলায়, আরো কত মানুষ কত বেশব আছে আমার জানা নাই। ও মালিক, এক মাঠো খেললাম, এক ক্লাসো পড়লাম, আজকে আমার বন্ধুরে ক্যান্সারে আক্রান্ত পাইলাম, আমি কিলা বাঁচলাম, আমি কিলা সুস্থ থাকলাম, ইটা আমার ক্ষমতা নায়, আমারে বালা রাখছো তুমারই দয়ায়, আমার জান থাকতে আল্লাহ আমি তুমার নাম ছাড়তাম নায়। অউ নমাজ পড়িয়া আল্লার শুকরিয়া আদায় করবায়, চাইও নিরীহ মাইনষরে আঘাত করবায়, চাইও মাইনষরে মারবায়, ইলা করলে আল্লায় মানতা নায়। ক্ষমতা দিছে মাইনষরে ইনসাফ করার দায়, সাহায্য করার দায়, সহযোগিতা করার দায়। إن من عبادي من لا يصلح إيمانه إلا بسقمه. কিছু কিছু মাইনষরে আমি অসুস্থ বানাইলাম, তানরে জিকাইলাম, তান কইছে, "আল্লাহ, যদি অসুস্থ থাকলে ফায়দা পাওয়া যায়, দয়া করি আমার কপালটা লেখো অসুস্থ অইবার দায়।" অউ আমি আমার বান্দারে অসুস্থ বানাইলাম, রুগী সাজাইলাম, ক্যান্সারো ফালাইলাম, প্যারালাইস লাগাইলাম, গ্যাস্ট্রিক বাড়াইলাম, প্রেশার বাড়াইলাম, ডায়াবেটিস লাগাইলাম, মাদ্রাজ লইয়া গেলাম, 12 লাখ থাকি 13 লাখ টেকা চিকিৎসা করাইয়া, বাইপাস করিয়া বাড়িত লইয়া আইলাম। আমি তার রোগটা কমতে দিলাম না, আমি তকদির লেখছি রুগী অইবার দায়। আর আমি বুঝাইলাম, "গোলাম, টাকাও তুমার, চিকিৎসাও তুমার, ডাক্তারও তুমার, দেহটাও তুমার, তবে আসল সিদ্ধান্ত হতে হবে আমি আল্লাহর।" এরলাগি ডাক্তার দেখাইলায় রোগ কমলো না, ঔষধ খাইলায় রোগে মানলো না। গোলাম, বুঝতে হবে, ঔষধের মাঝে, ডাক্তারর মাঝে আসল আরোগ্য মিলে না। ويشفي صدور قوم مؤمنين وشفاء لما في الصدور، لا شفاء إلا بالشفاء. মুমিনর শান্তি আমি আল্লাহ ছাড়া দেওরা কেউ নাই। মুমিনর জানো আরাম পাইতে অইলে আমি আল্লাহ ছাড়া ডাক্তার নাই, ঔষধ নাই, শান্তি পাইতে অইলে আমারে কইতে অইবায়, "اللهم أنت السلام ومنك السلام، تباركت وتعاليت يا ذا الجلال والإكرام." এরলাগি আল্লায় ফরমাইরা, "وما تشاءون إلا أن يشاء الله رب العالمين." ও দুনিয়ার মানুষ, গোটা বিশ্ব চলছে আমার ইচ্ছায়, তুরার কুনু ক্ষমতা নাই। যার মনে যা চায় করতায় পারবায়, সম্পূর্ণ আমার ইচ্ছায়। আমার ইচ্ছার সাথে আপনার আমার ইচ্ছা মিলাইয়া নিবায়। যদি আমার ইচ্ছায় তুরার ইচ্ছায় মিল হইয়া যায়, পাথরে ফুল ফুটাইতে আমি সময় দিতাম নায়। আমার ইচ্ছায় তুরার ইচ্ছায় বেড়া লাগি যায়, বাগানো পানি দিলে ফুল ফুটতো নায়, কত বাগান জইরা গেছে আমার ক্ষমতায়। কোন দুঃখে তুরা আমার নাম নিতে নায়, আমারে আল্লাহ মানতে নায়? আমি ছাড়া তুরার শেষ পথ আর কুনুখানো নাই। এরলাগি يا أول فليس قبلك شيء، يا آخر فليس بعدك شيء، يا ظاهر فليس فوقك شيء، يا باطن فليس دونك شيء। আল্লাহ, তুমি এমন এক প্রথম, তুমার আগে আর কেউ নাই। তুমি এমন এক শেষ, তুমি থাকবায় আর সব মইরা যায়। তুমার ক্ষমতার ভিতরে সবরে পাওয়া যায়। তুমি মালিকরে বুঝার ক্ষমতা কেউর নাই। তুমার ক্ষমতা এমন প্রকাশ, প্রকাশ্যভাবে দেখা যায়। হাজার হাজার জাম, হাজার হাজার আম, হাজার হাজার আঙ্গুর, হাজার হাজার লেচু, হাজার ধান, একটা দি 100টা বানাইরায়। ই যে কলা কৌশল করলায়, আপনার কল কৌশল বুঝার দুনিয়ার কেউর সামর্থ্য নাই। কত কাটল, সময় আইলে বারাইয়া আয়। ইতা তুমার কুদরতর খেলা, বুঝার ক্ষমতা মালিক কেউর নাই। এরলাগি আল্লায় কইরা, "وما عملت أيديهم أفلا يشكرون।" অউ যে খেত খামার কররায়, ইতা তো তুরার দ্বারা নায়, ইতা সম্পূর্ণ আমার কুদরতর ঠেলায়। তুমি একটা ধান রইয়া গেলায়, 70টা কিলা পাইলায়? "وما عملت أيديهم", এসব তাদের হাত দ্বারা নায়, বন্ধু, অখানতা বুঝাইয়া দিবায়। একটা আমর বড়া রইলো, লক্ষ লক্ষ আম পাইলো, একটা জামর বিচি রইলো, কত হাজার জাম পাইলো, ইতা কি হে করলো? তে সম্পূর্ণ তো আমার দ্বারা অইলো। তে আমারে কেনে মানতো নায়? অখানতা বুঝাইয়া দিবায়। ধনী আমার, দরিদ্র আমার, সুস্থ আমার, অসুস্থ আমার, রাত আমার, দিনও আমার। أجدد الليل والنهار, রাত্রে তো আমি অন্ধকার বানাইলাম, দিনরে আমি আলোক দি সাজাইলাম, ইতা কাম তো আমিউ করলাম। তে দিন যায়, রাত যায়, আপনার আমার জীবন শেষ অইয়া যায়। يسألونك عن الروح قل الروح من أمر ربي। ইয়া রাসূলুল্লাহ, আপনারে জিকাইবা রুহ কিতা, আপনে কইন যেন ইটা আমার আদেশ ছাড়া কিছু নায়। ونفخت فيه من روحي। অন্য আয়াতো আছে, আমি আমার আত্মা থেকে সৃষ্ট রুহ ফুৎকার করিয়া যে বাতাস ভরছি, এই বাতাস নির্ভর করিয়া আমি মানুষ বানাইছি। বাতাস যদিন আছে, মানুষ আছে, বাতাস নাই, মানুষও নাই। গাড়ি ঠিক, ব্রেক ঠিক, ইঞ্জিন ঠিক, শুধুমাত্র টায়ার বাস্ট অইছে, কয়, "লামো, লামো, লামো, যাইতাম নায়।" বাতিজা কিতার দায়? চাকার মাঝে বাতাস নাই। তো ডাকলে চায় না, পানি দিলে খায় না, এরপরে ফুয়ায় বাপর লগ ছাড়ে না, কিতার দায় বুঝি না। বুলে, "এখনো আমার বাবার নাকেদি শ্বাস আয় আর যায়, আমার বাপ মরা নায়।" যেমনে শ্বাস নষ্ট অইয়া যায়, অউ সিকমারি কয়, "আমার আব্বা আর জমিনো নাই।" অথচ সমগ্র আব্বা দেখা যায়। তো অচেনা এক জংলা পাখি থাকে মাটির পিঞ্জিরায়, ধরা দেয় না ঘরে বারে আসা যাওয়া সর্বদায়। কর্মফলে ভূমণ্ডলে পাখিটা চলে আইলো, কাঁচা মাটির শূন্য ঘরে এমনি বাসা বাঁধিল।